พี่น้อง ผู้ใหญ่บ้านฟินแลนด์ส่งกำลังใจมาให้น้องสแตมป์โตเกียวมิวสิก เข้าโรงพยาบาลอีกแล้ว เข้าโรงพยาบาลอีกแล้ว โอ้ยเนาะ ตาลิโตนซาดให้ สามมื้อดี สี่มื้อไข้ น้อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน ป่วยติดๆ กันสามเทื่อแล้วเด้ ได้เข้าโรงพยาบาลเนี่ย เทื่อแรกก็เป็นลมอยู่หลังเวทีเนาะ รถแอมบูเลนซ์ รถฉุกเฉินพามารับเข้าโรงพยาบาล เทื่อที่สองไปอุบัติเหตุอยู่ปราจีนบุรี รถฉุกเฉินก็พานำส่งโรงพยาบาล เทื่อที่สาม โอ้ย เทิงฮาก เทิงเป็นลมหน้าว่าซั่น เหลียงว่าแม่นกล้วยบ่มก็บ่ปาน พี่น้องเอ๋ย ฮากว่าซั่น โอ้ย เบิ่งคือสิบ่มีเหี่ยมีแฮงนี่ ตาลิโตนซาดให้อีหล่า คำแพงแตงเน่าเอ๋ย น้องเอ๋ย ได้เข้าโรงพยาบาล พี่น้องเอ๋ย ลาวก็มาโพสต์ว่าให้ส่วงให้เซาซะเด้อ สแตมป์เอ๋ย ว่าซั่น อวยพรเจ้าของ พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็ส่งกำลังใจมาจากเกาหลี เพราะว่าลูกทีมเพิ่นพาไปทัวร์เกาหลีประมาณ 15 คน 20 คน พี่น้องเอ๋ย เมื่อได้ยินข่าวว่าสแตมป์เข้าโรงพยาบาลก็ โอ้ย เป็นอีกแล้วติสแตมป์ พะนะว่านั่น ตาลิโตนเนาะ ว่าซั่นว่า ลาวก็ส่งกำลังใจมาหา พี่น้องเอ๋ย ให้ส่วงให้เซาซะเด้อ อีหล่าเอ๋ย เจ็บหนักไข้ทุเลา เจ็บเบาไข้หายให้ส่วง พ่อมาโพสต์บอกว่า คุณหมอบอกว่าเป็นอิหยัง เยื่อกระเพาะอักเสบ ในท้องอักเสบนี่ละ การให้เซาซะเด้อ ให้ยาแล้วคันบ่ดีขึ้น คุณหมอเพิ่นสิซีทีสแกน พะนะว่า เอ็กซเรย์คอมพิวเตอร์นั่นน่ะ ก็สิได้วินิจฉัยเบิ่ง พะนะว่าคันให้ยาแล้วบ่เซานั่นน่ะ ก็ให้ส่วงให้เซาซะเด้อ ถึงมือแพทย์มือหมอแล้ว พี่น้องเอ๋ย ซุมผู้ใหญ่บ้านฟินแลนด์นั่นไปเกาหลีก่อนหน้านี้ก็มีข่าวดราม่าเรื่องดาวเกาหลีนี่บ่ ในอยู่คนก็ถามข่าวว่าลาวได้ไปเกาหลีบ่ ลาวก็ชี้แจงแต่ตอนแรกพู้นเด้ว่าลาวบ่ได้ไปเกาหลีเด้อ แม่ๆ สแตมป์บ่ได้ไปเกาหลี พะนะว่านั่นน่ะ บัดนี้ผู้ใหญ่บ้านฟินแลนด์ก็ไปเกาหลี มีการไลฟ์สด มีการถ่ายคลิปอะไร ทำไมคนก็ไปถามอยู่นั่นละว่า น้องสแตมป์ได้มาบ่ น้องสแตมป์ได้มาบ่ จนว่าลาวสูน ถามดูหลาย ลางเทื่อก็เป็นแค่คนเดียวนั่นล่ะ ถามจี้ถามจั่นอยู่นั่นล่ะ เขาลาวก็ว่าสะระแหน่หยังกะดอกกะเดี้ย กับโปรแกรมเขาขึ้นแล้วว่าบ่มีชื่อสแตมป์ พะนะว่านั่นน่ะ โปสเตอร์ก็ขึ้นแล้วว่ามีชื่อสแตมป์ ถามก็ถามอยู่ผู้เดียวล่ะ สะแหน่ สะระแหน่ สะระแหน่อะไรกะดอกกะเดี้ย พะนะว่านั่นน่ะ ท่านอยากให้มาคือว่าเป็นเจ้าภาพจ้างมาเอง ว่าซั่น โอ้ย ลาวก็ด่าสะพอสมควร เพราะว่าถามเหมือนว่าจะหาเรื่องน่ะนะ แล้วก็มีบางคนไปเม้นด่า หรือว่าอันเจ้าภาพเกาหลีที่บ่พา บ่จ้างสแตมป์ไปน่ะ นั่นเป็นบ้า พะนะว่า คนเม้นจังซี่ก็มี เม้นหาเรื่องนั่น ผู้ใหญ่บ้านก็จัดการซะ ตัวมันสะระแหน่หยังกะดอกกะเดี้ย คนจะจ้างนี่ เว้ย มันขึ้นกับเจ้าภาพเด้ เพราะว่ามันขึ้นกับบรรดาแขกๆ นำว่าเพิ่นระบุเอาผู้ใดแน่ เฮาก็ไปตามเพิ่นระบุเนาะเฮ้ย ไปรอบนี้ก็ไป 15 คน รวมเบ็ดเสร็จก็เป็น 20 คน น้องสแตมป์ลาวก็บ่ได้ว่าอิหยังเด้ ผู้ใหญ่บ้านฟินแลนด์ก็ว่าน้องสแตมป์บ่ได้เป็นเดือดเป็นร้อนหยัง ซุมมาถามนี่มันสะระแหน่ พะนะว่า จนว่าน้องสแตมป์ก็ได้มาโพสต์ประกาศว่าอัน น้องสแตมป์บ่ได้ไป อย่าสู่เฮ็ดให้น้องสแตมป์ลำบากใจเลยเด้อ ผู้ไปถามนั่นก็ได้ อย่าเฮ็ดให้น้องเขาลำบากใจหลาย น้องเขาก็บ่ได้ว่ามีปัญหาอิหยัง ซุมเอฟซีนี่เด้มันสร้างปัญหานั่นน่ะ ผู้ใหญ่บ้านจนว่าออกโรงสะระแหน่ ว่าซั่นว่า นั่นล่ะ มาเว้าข่าวคราวเรื่องน้องสแตมป์ เรื่องป่วยหนึ่ง แล้วก็เรื่องคนมาถามข่าวลาวหนึ่ง จนผู้ใหญ่บ้านได้สะ ผู้ใหญ่บ้านลาวก็บ่ว่าหยังเด้ ลาวส่งกำลังใจให้น้องสแตมป์เต็มร้อยอยู่เด้ ให้ส่วงให้เซาซะเด้อ อีหล่าเอ้ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ